చందమామ వీడియోస్కి స్వాగతం అండి. ఇవాళ మా నాయనమ్మ మా కోసం పప్పు చెక్క తయారు చేసింది. అదే అన్నమాట ఇవాళ మన వీడియో. ముందుగా అయితే మనము వేరుశనక్కాయల్ని వేపించుకొని క్లీన్గా చేసుకుని పక్కన పెట్టుకోవాలన్నమాట. పక్కన పెట్టేసుకొని పెట్టుకుందాం. తర్వాత బెల్లం పాకాన్ని కరగబెట్టి ఉంచుకోవాలి. ఇట్లా అన్నమాట. పావు కేజీ కరగబెట్టుకోవాలన్నమాట. పావు కేజీ కరగబెట్టుకోవాలి. కరగబెట్టుకుని స్మూత్గా అయిందో లేదో ఒకసారి చెక్ చేయాలి. అలా వాటర్లో పోసుకుంటే తెలిసిపోయింది మనకి. తెలిసిపోతుంది అన్నమాట. మళ్ళీ అందులో వేసేసేయాలి. అది మళ్ళీ చెక్ చేస్తున్నాం మేము. కాసేపు అయిన తర్వాత మేము చెక్ చేసుకుని మళ్ళీ అందులో వేసేసేయాలి. తర్వాత ఆ వేరుశనగకాయ పప్పులు ఉంటాయి కదా, అవి క్లీన్వి, అవి అందులో వేసేసేయాలన్నమాట. ఆ బెల్లం పాకంలో వేసేసేయాలి. చూసారు కదండి, చాలా బాగున్నాయి. వీటినే అంటారు పప్పు చెక్క. చాలా బాగుంటుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు. ఆ పక్కన